เทียนคือบ่ติด หนึ่ง สอง สาม Happy birthday to you. Happy birthday to you. สวัสดีจ้า สวัสดีจ้า มาเด้อ สวัสดีพี่น้อง มากิน สวัสดีพี่น้อง มาเด้อ มากินเนื้อย่างเด้อ อยู่นี่ ซี้นห้อยโพนครับ ซี้นนี่แหละ ซี้นอันนี้แหละ มื้อนี้มาเลี้ยงวันเกิด มื้อนี้มาเลี้ยงวันเกิดแม่นี่แหละ น้องวันศิลป์กับอีแม่จ้ะ โทมกันเลยครับ โทมกัน เพราะน้องวันศิลป์วันที่ 30 ของอีแม่วันที่ 1 จ้ะ 30 ตุลากับ 1 พฤศจิกาก็เลย มาอัน ของก็โฮมใส่กัน ขอบคุณพี่เป๊กหลายๆ ด้วยครับเด้อ พี่เบบ ขอบคุณพี่เบบเด้อจ้ะ ที่ซื้อเค้กให้น้องวันศิลป์ครับผม เป็นสปอนเซอร์ใหญ่จ้ะ สปอนเซอร์ใหญ่ใจดี ให้น้องวันศิลป์ ผู้อุปถัมภ์ กับแม่ใหญ่พร้อมแล้วครับ นำกันเลย จ้ะ กุ้งบ่ จ้ะ กุ้ง กุ้งกับปลาหมึกเอาใส่กัน เล่าบอกว่าให้ซื้อเค้กให้น้องแน่ น้องน้อยให้น้องใหญ่ น้องวันศิลป์ บ่ จ้ะ ก็เลยเอามาเฮ็ดกินนำกันกับอีแม่เลยจ้ะ อยู่พี้เลย อยู่บ้านหัวฝายอยู่พี้ละจ้ะ ให้ลูกให้หลานอยู่นำกันครับ แม่น ทางพุ้นแม่นผักอิหยังก็หั่นไว้เรียบร้อย เด็กน้อยก็ตื่นเต้นจ้ะ ตื่นเต้นบ่ใหญ่บ่ โอ้ย ผู้ใหญ่ตื่นเต้นบ่ผู้ใหญ่ เป็นหยังก็สิได้เป่า เต้น ให้แม่เป่าเค้กกับหลาน แม่ใหญ่สิได้เป่าเค้กบ่นะ มื้อนั้นก็พา แม่เคยไปเป่าเค้กเทื่อบ่แม่ ฮะ ได้เคยเป่าเค้กเทื่อบ่ เป่าอยู่เรื่อยอยู่ เป่าตาเทียน ป้าเล่นมุกอีกแล้ว แซ่บๆ กันครับ แลงนี้ครับ เบิ่งกันเรื่อยๆ ครับ เบิ่งกันนานๆ ครับผม แม่ก็ได้ ครับ ลำดังไปครับ เอากระทะมาไป ครับ น้ำจิ้ม โอ้ย แล้วก็ไอ้ดวง อ๋อ ผักค่ะครับ ผัก ข้างหน้าเหมือนกันนะ บ่ ผัก ผัก อ๋อ บักหล่า แซ่บบ่ครับ น้องวันศิลป์ แซ่บบ่ลูก เผ็ด ไอ้แท็กแซ่บบ่ครับ แซ่บครับ เอาไอ้เฟิร์ส เอาออกหมดแล้วหั่นน่ะเด็กน้อย กินน้ำ เอาหมดแล้ว โอ้ย สิกินน้ำ มาเด้อจ้ะ มาเด้อ แม่สิ ของอีแม่ อีแม่แซ่บบ่แม่ แซ่บ นี่กินกุ้งอยู่นี่ ได้กินกุ้ง ได้กินกุ้ง กินปลาหมึก กินซุแนวน่ะ มาเด้อพี่น้องเอ้ย เอาตะเกียบไผคือ โอ้ย โอ้ มา หลายอยู่จ้า อีแม่เอาปลาหมึกบ่ เอามา จักก็บ่ว่า บ่ก็ว่าเอาเด้อ มันเป็น บักหล่าแซ่บบ่ครับ ก็ได้กินทุก เจ้าของวันเกิดกับอีแม่ เดี๋ยวยามนั้นจั่งถ้าเป่าเค้กเนาะลูกเนาะ กินแล้วแล้วกันครับ โอ้ เป่าเทียนกันจ้า เอ้า เพิ่นป้า เค้กเป่าบ่ได้บ่ เป่าบ่ได้ เป่าเค้กมันสิกระเด็น นี่แหม น้องเอิญ อ่ะ กินเด้อลูก กินโลด เอิญกินเลย เอาละครับ วันนี้ทีมผู้ใหญ่ครับ อันนั้นมันนี่จ้า อันยำ สดๆ เลยครับนี่ ใส่กุ้งห่อยังบ่ เหลือแต่หัว เด็กน้อยกินมาแล้ว เด็กน้อยกินมาแล้ว อันนี้ยำ อันนี้เหลือยำ อันนี้ยำ อันนี้ปลาเห็ดครับ สุดยอดเลยนี่ ยำปลา แล้วเหลือแต่ปลาดุก ยำปลา เหลือแต่ปลาดุก เหลือแต่ปลาหมึก อันนี้หมูลุงครับผม นี่ก็แซ่บๆ ครับ คืนนี้ครับ โอ้ พ่อลุงแม่ป้า ป้าเห็นแต่ข้างล่างครับ แซ่บๆ เหมือนกันครับมื้อนี้ เดี๋ยวตอนเป่าเค้กครับ อีแม่ก็อิ่มแล้ว โอ้ ถ้าเป่าเค้ก ถ้าเป่าเค้กปะนะ ลุ้นกันครับมื้อนี้แลงนี้ครับผม ลุ้นเป่าเค้กรางวัลครับ ไอ้หนุ่มรูปหล่อ นี่ หลานครับนี่ หลานเอง หลานเป็นหลานแม่มันสิเอง โอ้ นี่ล่ะ นี่ล่ะ บัดนี้ เอา บัดนี้ล่ะ บัดสิได้แจ้งเกิดนะ เนี่ย โชคอ่ะ อันนะครับ บาดนี้ น้องวันศิลป์สิจุดเทียนแล้วครับ โอ้ย พี่น้องมาหลายครับ พี่น้อง โอ้ย พี่น้อง เฮ้ย มา Happy Birthday ก่อน ยัง ยัง เอา จะนับ จะนับ อ๋อ น้อยๆ นะ เอาฮ้องพร้อมกัน เอา เทียนคือบ่ติด หนึ่ง สอง สาม Happy birthday to you. Happy birthday to you. เอาอีก Happy birthday, happy birthday, เดี๋ยว เอาอีกรอบครับ อีกรอบครับ เอาอีกรอบมาครับ เอา พี่น้องมาหลายครับมื้อนี้ เบียร์ไม่ต้อง อ่าน เบิร์ธเดย์น้องวันศิลป์ อีสานบ้านหนองน้อยจ้า นั่งดีๆ นั่งดีๆ เอาใส่ลำแนวปาดเฮา แนวตัดเฮา 88 เดือนนี่แหละ นั่งดีๆ นั่งดี หามีด นั่ง นี่เจ้าของวันเกิด ขอบคุณพี่อันป้ายังเกาะ แม่เบบก่อนลูก ขอบคุณค่ะแม่เบบก่อน อวยพรแม่เบบก่อน น้องน้อย เอ้า โอ้ย อันตัวตา เหลี่ยมตาบ่ลูก น้องวิวมาแล้ว วิวอยู่ไหน อันนี้น้องเวีย น้องเวียครับ ลูก สวัสดีครับลูก สวัสดีครับ สวัสดีครับ สวัสดีครับก่อน ครับ เก่งมาก ว่านะ ดารา บอกเลขติลูก ดาราไล่เลยเนาะ โอ้ย ถามเขาบ่ได้ยิน ยังก็ลูก บอกกันบวช โอ้ เขาบ่มีให้มานำติปุ๋ย บ่เห็นเด้แว่น เอาก็เห็นให้นอนนี่ล่ะ ตัดให้ลูกให้หลานกินนำ ไปเดอร์แมนเด้อ สไปเดอร์แมน แม่นอยู่นั่นล่ะ ขอบคุณพี่ แต่ว่า พี่เบบหลายๆ ครับ โอ้ย มีดไหม เนี่ย เอานี่ล่ะ ผูกแขนนะ ผูกแขนแน่ ก็สิได้ผูกแขนแน่บัดนี้ ตัดตรงนี้ ตัดตรงนี้ ครับผม มื้อนี้พี่น้องมาหลายครับ นี่ป้าตุ้มครับผม เอาแว่นยิ้มสวยๆ ให้แน่ หาวเหรอ หาวเหรอ โอ้ย ลูกสาวหล่าครับ สาวหล่า ลูกสาวหล่า จ้อง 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 ก็บ่แบ่งให้แม่ใหญ่เลย จะเข้ากล้องว่าหลาน้อยนี่ ยิ้มไหมลูก ยิ้ม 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 ยังนอนแล้วล่ะง่วงอะ หาวแล้ว ตัดใหญ่ๆ หน่อย โอ้ย ครับผม เอาผูกแขน ผูกแขน เอาผูกแขน บักหล่า ยับออกมาก่อนลูก ป้าตุ้มครับ ป้าตุ้มผูกแขนหลานครับผม ขอให้อายุมั่นขวัญยืน เดี๋ยว เดี๋ยว สุขภาพร่างกายแข็งแรง เดี๋ยว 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 ผูกให้โลด ผูกให้หยัง บุญรักษา ขอให้พระคุ้มครอง เทวดาปกป้อง แข็งแรง ผู้ใดก็บ่ได้อันยืนให้ ว่าให้แม่ทำผูกนะลูกแม่ มากัน มา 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 อยู่ดีมีแฮง เป็นคนหูผู้ดีของอีพ่ออีแม่ เด้อคำเด้อ อย่าสะดือสะมึนเด้อลูกหลานเด้อ ตั้งใจเรียน อย่าเก่งเจ้าเป็นนายเด้อคำเด้อ ตั้งใจหาเงินนั่นล่ะเด้อ ได้เงินได้คำหลายๆ บักหล่า สาธุ สาธุ ครับ กำลังตัดเค้กให้ลูกให้หลานกินครับนี่ ก็ได้ โอ้ ขอบคุณป้าเบ็ดหลายๆ ด้วยครับเด้อนี่ ที่ส่งเค้กมาให้น้องวสินครับ เดี๋ยวลูก ความเจริญเรียนเก่งๆ เอาขอบคุณค่ะ รักษาเด้อลูกเด้อ นั่งดีๆ นั่งดีๆ ลูก มันเดือยาว โอ้ มะเขือยาว มันจะมีอันนั้นหัวไชเท้าแม่อัง มื้อนี้เธอบ่ฮู้ หัวไชเท้าแล้วก็พริก มะเขือเทศ อ๋อ เธอก็บ่ฮู้จักว่าเขาเอิ้นว่าหัวไชเท้าเนาะ คุณครูก็ถาม นาวิน น้องเวีย อันนี้เขาเรียกผักอะไรลูก ผักอะไรเนี่ย แครอทครับ พะนะวะ เอ้ย อีหล่า ก็แครอทที่ยังไม่สุกไง พะนะวะ แครอทไม่สุก หัวเขา หัวไชเท้า มั่ว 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 หัวไชเท้าไม่แครอท มันได้สุก แซ่บบ่ลูก มันอยู่ดีบ่ สไปเดอร์แมนเลย นี่แหละ มะเขือเทศ แซ่บบ่ลูก มะเขือม่วง เห็นหมาก็ได้เด้อ มะเขือม่วง สุดยอดเลย มะเขือเปราะ น้ำเอาก็มี เวลาเรียนนะคือเจได้หลาแล้ว น้องวิวด้วยเหรอคะลูก ยายอ้อยครับ โคตรข้างบ้านครับ เพิ่นน่ะ เพิ่นน่ะ ให้นี่ ป้า ป้า คนข้างบ้านดอก บ่ น้องวิวเหรอคะ เวลามันก็รวมเด้อ นี่แหละพ่อเนี่ยแม่แล้วเนี่ย นี่อ้อยนะแม่แล้ว เอาได้นี่ เอาดิ เอาเค้ก เค้กพี่แน็กเหรอลูก เนี่ยแม่ มา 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 เค้กพี่แน็ก ป้าหันมาทางพี่นะ กินบ่ลูก กินบ่ อร่อยไหม อร่อยไหม ยำแยงแยงอยู่ อร่อยมากเลย มันคือแลบลิ้นดีแท้แบน เค้กพี่แน็กอร่อยมากเลย แลบลิ้นดี 60 บาท นั่งเขาก็กินเรียบร้อยสิล่ะ เอาลิ้นออกมา ว่าบ้านใหญ่ นี่ กินข้าวแล้วสิหนาว โอ้ มันคือกบกินเหยื่อแต่เหรอ อร่อยเลยค่ะ ยิ้ม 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 อยาก อยากอีกแล้ว หวาน 911 อร่อย คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ อย่าลืมกดกระดิ่ง โอ้ย หน้ากดกระดิ่ง วันนี้อันคลิปนี้จ้า พาน้องวันศิลป์ไป อย่าลืมกดติดตามให้อีสานบ้านดงน้อยเด้อครับ นี่ เอา อีแม่มีแนวบอกบ่ มีแนวอวยพร โอ้ พี่น้องบ่ มีแต่แนวอวยพรว่า โปรดติดตาม อวยพรเพิ่นนะแม่ ให้อยู่ดีมีแฮงกันบ่แม่นบ่ เฮาจั่งใด เออ ให้อยู่ดีมีแฮงเด้อ ผู้เพิ่นน่ะ ผู้เพิ่น วันศิลป์ไปนี่ก็ได้ครับ ผู้เพิ่น ให้แม่เพิ่น ฝากเค้กมา ฝากเค้ก บ่แม่นบ่ ฝากหยังมานั่นล่ะ ให้เจริญ เจริญเนาะ ให้เจริญ แม่เนาะ เจริญรุ่งเรืองยิ่งยิ่งขึ้นไปเด้อ เอา มื้อนี้เอาไว้ส่ำนี้ก่อน เอาไว้ส่ำนี้เด้อ ขอบคุณหลายๆ ครับ จ้า ขอบคุณครับ